Siga, y sí, ya me da. Luchen a la suya, a la chancha, a la. A lo que era la iba. Siglo, sí, señorita. Siga, va, tiene la. Siga, te va, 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 ตะยาฉีดได้ทุกข์มาตะดิฤทธะฤทธิ์ช่องฉีดตะดิฤทธิ์ปวามยาเนี่ยรู้ยากตะดิตมะฤทธิ์นี่พี่ๆก้าวน่ะแต่กระจายพอยาพอยานี่ไล่ตีเลยยากอยีจิตาตะดิฉิเนี่ยบ่ตะบอดะมันบ่ ဆိုတာကလောဘနဲ့မစင်ဆိုင်လောဘနဲ့စင်ဆိုင်တယ်တဘောဓမာနဲ့ပဲတောဓာနဲ့စင်ဆိုင်တယ်ကိလေသာတွေနဲ့တွေးနေတဘောဓမာပါအဋ္ဌဉာဏ်နဲ့တွေးပါတဘောဓမာပါတရားထိုင်တော့မယ်ဆိုစိတ်ကစဉ်းစားတတ်တယ်ဘယ်လိုဖြစ်အောင်ဘာဖြစ်အောင် ဘယ်လိုလုပ်မလဲဆိုတာတွေးတတ်ပါတတိထားပါဖြစ်နေတာဖြစ်ပါစေဆိုတဲ့စိတ်ထားတာပါဖြစ်နေတာရဲ့အားလုံးဟာကိုယ်နဲ့မဆိုင်ပါဘူးသူ့တဘာဝအတိုင်းသူ့အကြောင်းနဲ့သူ့အကျိုးနဲ့ဖြစ်နေတဲ့ဖြစ်စဉ်ပဲတဘာဝတရားတစ်ခုပဲဖြစ်နေတဲ့တဘောတရားအမှန်တမ်းအကြောင်းအကျိုးပဲ อายุเนี่ยตัวอะไรขึ้นเลยล่ะเว้ยตู้เจ้าเนี่ยตู้โจเนี่ยกูตบหมอกูตู้ตบโซราก็ตู้เจ้าเนี่ยตู้โจเนี่ยขึ้นเลยล่ะพยายามมาดาขึ้นเลยล่ะเราไม่เข้าป่าวกูตบอ่ะอเมียอเพียงตัวอ่ะตัวอะไรอ่ะผิดตัดลูกกูตบโหชินะไม่เต็มหรอกขึ้นเลยล่ะอารมณ์ตู้ตบโซราเนี่ยณลงทวินทาเลย ဖြစ်ချင်တာဖြစ်လေဖြစ်နေတာအားလုံးကတရားတဘောကြီးပဲဓမ္မတဘောကြီးပဲဆိုတော့ဖြစ်နေတာနဲ့ရမယ်ဖြစ်တော့ဘူးပြဿနာမတက်တော့ဖြစ်ချင်တာဖြစ်ပါစေလောကမှာစိတ်ထဲရနေပြီးတော့အယူမှန်ဖို့တတိရှိဖို့ရှိတဲ့တတိလေးကိုပွားဖို့တို့ကရောက်ရည်အလုပ်ပဲဖြစ်နေတာရောက်ရည်လုံးမဟုတ်ဘူးဖြစ်ချင်တာဖြစ်ပါစေ အဲ့လိုနှလုံးသွင်းလိုက်ရင်စိတ်လည်းတုံတုံချသွားရော့ချသွားကျူးစားမှာဘာကိုကျူးစားမှာလဲဆိုတော့ဘိုလ်လိုဖြစ်ဖို့ဒီလိုဖြစ်ဖို့ကျူးစားမှာမဟုတ်ဘူး တွေးတာချင်းမတူဘူးနော်အာယုံဘက်ကိုအတွေ့အကြုံဘက်ကိုဖြစ်နေတဲ့ဘက်ကိုစဉ်းစားရင်ရှုပ်တယ်နှလုံးသွင်းရမှာရှုရှုတဲ့ဘက်ကရှုစိတ်ဘက်ကတရားစိတ်ဖြစ်ဖို့အဲဒီလိုကြောင်းကြဆိုင်တာတရားစိတ်ဖြစ်ဖို့အယူမှန်ဖို့အားထုတ်တဲ့စိတ်ကယောဂီနဲ့ဆိုင်တယ်ဖြစ်နေတဲ့အာယုံကယောဂီနဲ့မဆိုင် အတက်ရှုတဲ့တဘာဝနဲ့သူ့အတိုင်းနဲ့သူ့တဘာဝနဲ့သူဖြစ်နေမှာအတက်ရှုလို့
မုံမိုင်ကဖောင်းနံပိန်နေဆိုတော့သဘောတဘာဝနဲ့သူ့တဘာဝနဲ့သူဖြစ်နေတယ်ဖြစ်နေတာတဘာဝအတိုင်းဖြစ်နေတာပို့ပြီးတော့ကောင်းပါတိချင်တာတဘာဝတရားကိုတိချင်တဲ့အတွက်တဘာဝအတိုင်းလေးပဲနေပါဖြစ်နေတာကိုကြောက်အောင်လှုပ်ရှားမလို့မရှိတာကိုရှိအောင်လှုပ်ရှားမလို့သူ့တဘာဝနဲ့ဖြစ်နေတာကိုဖြစ်တဲ့အတိုင်းလေးပဲဘာကြိုးစားရမှာလဲအယူမှန်ကိုရေတိဖို့တိဖို့တော့ကြိုးစားတိတိပေးနေရတယ်ရှိတတိနောက်တတိဆက်နေအောင်အတိလေးဆက်နေအောင်တော့ကြိုးစားအရာလေဝရိယပဲတိနေတာနဲ့မတိတာနဲ့အားကွာလေစဉ်းစားကြည့်နော်တိနေတာမတိတာနဲ့အများကြီးတာဘာတွေတာဘယ်လိုအခြေချင်းတွေရှိလဲဘာတွေကွာမှာလဲယောဂီသဘောပေါက်အောင်လဲကိုယ့်ကိုနားလည်ရမလဲတိတာနဲ့မတိတာနဲ့ကွာတော့ကွာမှာပဲတေချာတယ်အဲ့မဲ့ဘယ်လိုကွာလဲဘာကွာလဲစိတ်ရဲ့အခြေတွေးတွေဘယ်လိုဖြစ်နေဘယ်လိုရှိနေကိုယ့်ကိုပြန်ပြောနိုင်အောင်ကိုယ့်ကိုတတိထားရတယ်ကိုသိရမှာပေါ့တခါလေကြိုက်တတိလွတ်လွတ်ဖြစ်ပြီးတွေးနေပြီတတိရလာတဲ့အချိန်မှာကြည့်လိုက်ပေါ့ကိုယ့်စိတ်အခြေအနေကဘယ်လိုရှိသလဲပြန်ကျဲနေတည်ငြိမ်မှုရှိဘူးလှုပ်ရှားနေအတိနေတာဆက်လာပြီဆိုရင်စိတ်ကလေးကချီးလာတယ်ရှင်းလာတယ်ဆူစီးလာတယ်ဒါတွေတိရမှာလောက်တယ်ဒါတွေတိကျတာတိရမှာဘာမှကိုလှုပ်တဲ့အလုပ်ကအချိုးရှိလားမရှိလားကောင်းလားမကောင်းလားကိုယ်ပဲပြပြတိမှာပေါ့တိရင်တိချာမှာတိချာတိမှာတော့အတိညာဖြစ်တာစိတ်ဝင်စားမှာတတိရှိခြင်းတတိပြင်းလည်းတတိရှိပါတယ်တတိထားရင်လည်းတတိရှိပါတယ်ပြဿနာတတိထားတဲ့နေရာမှာလူတွေကဒူရာတဲ့အားတွေအများကြီးတုံးပြီးတော့ထားကြတယ်များလို့တကယ်တမ်းကျတော့အဲ့လောက်ကြီးမလိုပါဘူးတတိထားတာမှာအေးအေးဆေးဆေးထားဖို့လိုတယ်ဒီတိတကူတဏျာမှာထားဆိုတော့အตาလေးတင်လိုက်လည်းရတာပဲ။စောင့်ချိုင်းလည်းရတာပဲ။ထားဆိုတော့အေးစစ်စစ်ထားပေါ့။အခုကတတိထားဆိုအတင်းထားရတာ။အတင်းဆိုအတ္တမဖြစ်သွားလေ။လိုထားတဲ့မြတ်လိုထားတဲ့ပူရင်ပူပိုင်းဘူဟာဖြစ်တယ်တရားဆိုတော့မြတ်တမတရားရမြတ်တမတရားဖြစ်တယ်မြတ်မြတ်တတ်တာဖြစ်မှတရားဖြစ်တယ်လိုရင်လည်းတရားမဟုတ်ဘူးပို့ရင်လည်းတရားမဟုတ်ဘူးအဲလူတို့ဘုရားကယောဂီရကြည့်လေ့ကျင့်ရတစ်ခါကလေးလိုတယ်တစ်ခါကလေးပို့တယ်လိုရင်လည်းလိုမှန်သိတယ်ပို့ရင်လည်းပို့မှန်သိတယ်ဆိုရင်ညှိလို့ရပြီပေါ့ကိုယ်စိတ်ကလေးကိုကိုညင်းနေတရားထုတ်လည်းသာပါပဲစိတ်ကလေးကိုမြှချင်မှာရအောင်ကျွမ်းကျင်အောင်လေ့ကျင့်နေတာပဲအတင်းထားပြရင်လည်းပင်မလဲတင်းကျက်လာလဲရှော့ချလိုက်ပြန်လည်းငိုက်တော့မျောတော့တွေးနေရောဒီနှစ်ခုချားမှာအစွန်းနှစ်ဖက်ချားအလေလက်မျက်စိမှမတိပါလားဆိုအလေလက်အစွန်းတစ်ပယ်လမ်းမပဲအလယ်လမ်းမှလျှောက်ဒီအလယ်လမ်းအမေအတွေ့အကြုံများမှအလေးချင်များမှကျွမ်းကျင်လာမှာဒါကြောင့်များများတတိထားကြရတယ်ထားပါများလာရင်ထားတက်လာမှာပေါ့ဘယ်လိုထားရင်မှန်တယ်လဲဘယ်လိုထားရင်မှန်တယ်လဲအဲ့ဒီရောကြီးတိလာမှာပေါ့
生文章500-600，谁老说，谁讲来奶奶一年嘛，第二天来先积累，谁也得包得包完的，得包包嘛，对嘛。阿鲁鲁是谁呢？老老完了，你谁讲嘛？没对不错呢。你谁讲嘛？还有没表达呢？看到我。我希望我们店上有米的都够没有，阿来烂烂的，没要我们店。啥嘛咯？阿如果要来店来买，我们赚钱的别给啥嘛说吧，我们赚钱的喏，送到别个那家里嘛呗。赚钱的来说啊，你面子有底多呗，钱大概多来话。阿如赚钱不说嘞。practice 慢慢老嘛，历练慢慢老嘛呀，老老的历练老下来，得力差得力差，都嘛比不了，老差，得力差来得力细的，得力变来得力细的，得力变的是吧？姑姑姑变没懂得呢，得力变啊，姑身体不如你嘞，姑姑变没劲，得力要你哪里？阿古是个爬地的嘞，过古变面积，得地细的吧？阿天他是阿们罗龙咯，得地皮来的嘞，得地还要命。古看那古身上来，得地还要命；古谁叫古身上，得地还要命。谁个爬地的嘞？又个爬地偏的嘞？ตรีปีอะตัวนี้เนี่ยอุลันช่องนี้ใช่ไหมบาลีตีนี้เลยพวกเปียมีละตรีอะยาวละตรีท่านี้อะนะทราบไปลีจินเนี่ยใช่ไหมล่ะตรีท่าท่าปีอะตรีปีอะเลยตรีท่าเลยลีจินหลงหลอกเลจินยะลาบิสุยอฉิงลียะลาบิสุยตริยะฉิล่ะဒီမှာตริถ้าตริเนี่ยฉิตริမတူပါဘူးถ้าตริကအချိန်မရတယ်လို့ထားထားပေးနေရတုံတုံတင်နေရအာယုံဘောတုံတင်နေစိတ်ကလေးကိုအဲ့ဒါတริဆက်လာပြီถ้าဖြစ်ถ้าဖြစ်လာပြီဆိုရင်တော့အရှိန်ရလာရင်တတိရှိလာပါနောက်ဆိုရင်ထားဆရာမလိုတော့ဘူးတတိယသူ့လို့သူ့လို့လာအရှိန်ရသွားရင်ခေါ်တယ်အဲ့တရားလောကမှာပဲဖြစ်ဖြစ်တခြားဖီးတွေမှာပဲဖြစ်ဖြစ်အဲ့အရှိန်တော့တိတ်စကားပြောတာစီပွားရေးလို့လို့ဘာပဲလို့ပညာရေးပဲဖြစ်ဖြစ်အရှိန်ဆိုတာစကားပြောတယ်အရှိမရခင်လေးလို့နည်းနည်းလေးကြောင်းပြဆက်ရတယ်စိတ်ရှိရတယ်ဇွဲရှိရတယ်အရှင်ရလာပြီဆိုရင်ဒီမိုမန်တမ်ရလာပြီဆိုရင်လွယ်လာတယ်အလုံးလွယ်လာပျော်လာတယ်လွယ်လာတယ်အရှင်ရဖို့ကတော့ကြိုးစားလိမ့်မယ်အကိဒီကတော့အရှင်ရပြီးသားပါဒါလည်းပြဿနာသူ့ဘက်ကအရှင်ရနေတဲ့အတွက်ဒီဘက်ကအရှင်ကတက်လာဖို့ကမလွယ်ဘူးဖြစ်နေတာကိလေသာအရှင်ကပြင်းနေမောဟရဲ့အရှင်ကပြင်းနေလောဘရဲ့အရှင်ကပြင်းနေတစ်တက်လုံးဒါလေးနဲ့နေလာပြီဆိုတော့စိတ်ဆိုတာတို့ကိလေသာအရှင်ပြင်းပြောလို့နားမလဲပါဘူးတတိဆွေးမြင်းတဲ့သူရဲ့တတိဆွေမြေမှုကြောင့်ဖြစ်လာတဲ့အတွေ့အကြုံတွေဟာမကြုံဘူးတဲ့သူကဘလို့မှနားမလည်နိုင်ဘလို့ပြောပြောနားမလည်နိုင်ဘာလို့လဲဆိုတော့ကြုံမှမကြုံဘူးလား
Tadi temari ni ni suami lari, sienna lari so. Bawa ia jom lah lari ni. Ni ada yang lula papa yo, kudu lecubi ni, agak ni. Ini dah lecubi ni agak ni mungkin senang juga. Sok sok deh, naut deh, pule, nyet deh. Ayah ni alam yang sanjung ber, hari demari ni ni semuanya lawi soi, manci bu, manci lu loya, jomlah yang putih doang. Nenek lo juga ada, no? Sisi ada soi dan. สิ่งสวยแต่ติ้งยังพิวยันตาดนาตาดนาพิวเลยตัวพิยาสักจ้องเดียพิยาสอบอยู่ไอ้อะไรพิวเราไม่รู้ยินดีตาดนาดีละตมารีเป็นยังอากงเราเลิกตาตาดนาพิวนี่เลยสิ่งสวยแต่ติ้งยังพิวยันตาดนาตาดนากูมาอยากไปดูก็อยากเห็นอะไรอยู่ ตะเกียบตะเกียบจงมาดีมาปีนี้กูเปลี่ยวใช้นายเอาไปเราปีนี้ไปเราสู้เรื่องปีนี้ให้เปลี่ยวตัวเยอะกี่ดีดาปีนี้กี่ดีดาเราลุกลาเนี่ยอากูดูการเนี่ยปีตลอดตั้งแต่วันละที่สี่สุดแดนเตียนยังการเปลี่ยวยันตาตนาตาตนา ที่ร่างตาดนาตมาริตานาพิญญาตานาพิยาสมมาบ่าวตาดนาตัวพิยาสมมาเปล่าละพวกลูรีพิวละตาดนาพิวเลยตาดนาพิวตัวพิยาดิเช่าเตยเนี่ยไอ้อภิมังอาหารเนี่ยเสียมาตาดนาพิวนี่นะลูกจ้องเข็บตาดนาเกิดด้วยในงานนี้มาพิยาจ้องงานนี้ไม่ให้เจงแก่ตาดนาเราเกิดด้วยปากเกิดด้วยละสมมาเกิดด้วยละ ตีลาตานาตมาลีตานาเป็นยันตานาเลยกวยเปี่ยวตัวเราตานาเกวยของเราเอ้ยเราไปรู้ตานาพิวอะไรสักสิมาขนาดเราตีลาตมาลีเป็นยันเลยตีลาตานาตมาลีตานาเป็นยันตานาเลยอากงจะเที่ยวเล่นเช่นนี้นะตานาพิวนี่เราเอ้ยสิสิสวยแต่เนี่ยแข็งพิวยันตานาตานาคูมาอยากไปดีกวยเปี่ยวใช่นายอยากไป ที่ลีดาเรียมันนิสัยดีดูดูดีอะแต่สู้เลยมันเท่งยากดูแต่แกนิสัยไม่สวยเนาะยี่เนี่ยตายไหมไอ้เช่นยังมาแก่ไหนไม่ชูไหนพิจารณาเราจะได้ทำอะไรเนี่ย ตานามากูสิตานามาอันนี้นั่งกี่วันเนี่ยมันดิเชนเนี่ยเตียอาทุบเนี่ยเว้ยแต่ยังเตียอาทุบอะไรวะเอาเตียอาทุบเลยส่วนมาเตียอะไรมีอะไรรู้ปะไอ้มาเตียอะไรแถวเลยข้างนี้อะไรเตียอาทุบอะไรกี่ปีแล้วยังไม่ชินหรอกเตียอาทุบจะไม่รู้หรอก อีกรอบหนึ่งเสด็จข้างโดนหนึ่งเสด็จข้างเลยต่อขะปรีดีว่าทุกขะยูโซเนียไปทำไมดูเรียมันมากกว่ามันเตะเฉยไม่ชิวและเส้นเลยไม่ยูทักกะทักกะข้างนี้อ่ะปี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 โยไปเจ้าจ่อเราไปไม่ตัวเราเราไปการทักเพี้ยทักขะคือรู้ไว้แต่ลงตัวนี้จ้ะ แต่ดีเนี่ยนี่เราได้รู้จักเราก้องมาสู้ได้ตีละก้องมาสู้มาตีตีชนะตีละแต่ดีสิเดียวเราติงงานเราอยู่ได้เยี่ยนสิเดียวว่าผู้ก้องเราเราได้ก้องได้แต่ก้องเรา
ยุ่ยลาเลยลุกลาเลยตาเนี่ยเนี่ยแต่มาว่าเนี่ยเนี่ยเนี่ยเรื่องดูจะเราพิชเชียนลุกพิชเชียนยามาเลยส่วนนี้ตรงใดใดจ้าใครใครพี่เนาะชาวพี่จงอะไรเนาะจงตะลุกไปบ่ยังเนี่ยชีวิตดูอ่ะยาวอ่ะไอ้ลมนี่ลมยาวเนี่ยปีนี้อากาศอะไรเนี่ยว่ากองอะไรกองมันตีชันตีอะไร มันก้องยังไงมันก้องมันตีชันตีอะไรสู้ยังไงสู้มันตีชันตีอะไรอากองสู้ตีลาบิสุยตัวก้องในเผ่าผู้ก็รู้รู้ยุ่ยอยู่อ่ะไปยังไงยังลงลุกเลยไหมอายุจีนะก็คนเราอยู่เซ็งมาแต่ที่ตมาลีเนี่ยนี่อากองเราลีเจไปเลยเอ็นลีเจเราตัวอาปีลาบิสุย อากูคิดดีได้สั่งพี่อาตัวเว้ยแต่ที่ทำไมยังไงตู้สั่งจุ๊บยาบาร์เฮ้ยตู้เลวตู้เลวลาบาร์เลยมั้ยอากูคิดดีได้สั่งพี่อาตัวกองเราโลเชนโลมาปีไหนซีซูโลมาปีไหนมีดีมีเรียนอะไรมาปีโน ก็ว่าในเสือขานี่ละที่จะตัดที่ท่าจีว่ากูนี่นะกูเป่าเวจิอันนี้อายุเว้ยกูดังในขานี่อะไรวะเว้ยรู้ชิ้นรู้มาปีไหนเสียสู้รู้มาปีไหนอีกี่ลีดาลีพิลาบิตุสันตุปยาจาระไอ้รู้ป่าวเว้ยตัดที่ตัวนี้เนี่ยนี่อาชีลาบิสวยเนี่ยตุสันตุปยาบาร์เลย แต่ว่าเดียร์เนี่ยอาชีพเดียวกับสัมผัสจาระเอ้ยตอนนี้นะกูมาอยากไปดีกว่าเดียวฉันได้ยังไง ตีลาตมาลีเป็นยังไงสวามพี่อะไรของดิเชมาตาเรียตะพิบขนาดตะพิบลูกหลุยยังไงกิสามเอาบ่าวอเมียนั่นรู้ว่ามันกิสามหัวเบิกอาจีนี่รู้ที่เบิกอาเมชินไหนรู้ที่เบิกอาจีไหนเนี่ยหัวเบิกอาเมชินไหนรู้เกี่ยมยังไงยินไหนมาเลยมีมยังไงยินไหนมาไอ้เจ้าเตี้ยทุกเดียวกินที่สี่เช่นนะเตี้ยทุกอย่าง ขนาดตัวเบลล์ว่าเลยกิสามาหกบาทอ่ะอเมริกันรู้ว่าไม่กิสามาป้าเจ้าเลยเสียสัวอเมริกันพี่ในรู้ไหมดีเสียสิ่งนี้มาพี่ได้พี่ได้เสียสิ่งพี่ได้พี่ได้มากูดูสิ่งที่พี่พูดสัวเช่นนั้นจีบอ่ะกูว่าเสียสิ่งมาอากูดูสิ่งอาชีนี่แต่เจ้า คิดเปล่ามุจูซานี่จ้ะสิเปล่ามุจูซานี่จ้ะกูดูสิเดี๋ยวอาชีเราเรียกเช่นนี้เนี่ยพิสูจน์พิสูจน์ทำเนี่ยป้อมยาเลยอาทัวร์เลยแล้วตอนนี้ลูก เตรียมสุดละชีนัยอาทัวร์เดี๋ยวสุดละที่เป็นตบหัวปอบหลุดลูกอู้รู้เรื่องตั้งไหนแล้วเตรียมแทงไหนชีน่ะพี่บีบอกแต่เราถึงลูกอะไรพวกเราพวกไหนใช่ไหมเตรียมจะบอกว่าไอ้ลูกมาบุแต่ภาวะเตรียมดีลูกมาอากงจะได้กองเชียงอเมริกันลูกมาเนี่ยสามารถเปลี่ยนลูกปอมยาตาจ้องภาวนาตัวเดียวเดียวเรา เราตบหัวปอบหลุดลูกอ่ะเฉียงพี่เดียวอาทุ่งเฉียงพี่ด่านลาดาวะไอมาส่วนพี่มาส่วนเฉียงพี่มาเดียวอะไรพี่คนยากนี่หรอเฉียงด่านลาวิอ่ะอายุไม่เปล่าแต่ช่วงนี้ไอมาส่วนอาทุ่งลูกไม่เอา
อารมณ์ไม่ยากอะไรสุดสิ่งสวยตบาวะที่อายุพี่ที่สิ่งพี่เอ้ยพี่พันมีอะไรสุดยิ่งที่อายุนั้นตัวนั้นตัวนั้นที่สิ่งที่พี่พี่นี่นะโว้ยมาละคนเราเดี๋ยวจะดีเนี่ยนี่นะจะอะไรหรือว่าไอ้มากูดูสิ่งนี้เนี่ยพี่นี่นะโว้ยมีนายจ่าได้ติดท่าเลย นานาสาไรตรีทาเลยไอ้รู้สึกเป็นเนี่ยยาวๆบาเวลลมนี่ลมนี่กูดูสิพี่เอาหนีในนั้นวะสิสุระอายุวันมีอายุเนี่ยสิเนี่ยเสสังวะสิเนี่ยที่อายุมีเนี่ยที่สิพี่เนี่ยจะสุดมันมีอะไรเนี่ยมีอะไรเนี่ยที่สิไปแล้วไอ้มาละ กูเลี้ยงเช่นฮาระที่อายุมีในที่ดีนั้นสิ่งที่พี่นี่จะสุดเช่นนั้นจีบเอ็มวันดูใจดายเวทฮาระไม่ใจดายตัวคุ้มกับฮาระมั้งกูใจดายเวทกูยิ้มวิเตนฮาระที่อายุมีในกี่ดีดายเวทพี่ส่วนละมือดีเวทพี่ไอ้เราอาชีพเราติดท่ากูแค่เรา ที่ดันยาวดอกที่อายุนี้เนี่ยวิวว่ะพยายามอายุที่อายุนี้เนี่ยตุยเดียกขาดยาพุ่งยาวพยายามเราตุยตัวจานตาจามันตัวจานอายุยาวนานในสิ่งกับยาวนานพยายามตัวในสิ่งเนี่ยปฏิตัวในสิ่งตัวมาพยายามยาวนานในสิ่งเรียกชีตัวมีอะไรดอกอาตุเสียมันรู้ อายุเปลี่ยนแล้วนะเนี่ยสิ่งที่เปลี่ยนแล้วสิ่งจะน้ำเลยเลยดูว่าอายุเดียวกันไรเปลี่ยนเนี่ยนะเว้ยอายุเนี่ยเนี่ยกูเปลี่ยนยังไงเปลี่ยนลงมายากกูแค่ไหนไอ้สิ่งจะดีเดียวดูว่าสิ่งที่ทำเอาหน้าเลยเลยดูว่าสิ่งกูเลี้ยงลูกท่าเดียวดูจ้าอายุเปลี่ยนเสียมันรู้สิ่งกูเปลี่ยนแล้วสิ่งสุด ตู้เนี่ยแต่ตู้เนี่ยแต่เนี่ยอายุยืนแล้วเว้ยกูดูสิกะกูดูอายุนี่อากูดูสิกะอากูดูอายุนี่ยืนแล้วเว้ยไอ้กูดูสิอากูดูสิสุราเลยคนอะไรเนี่ยมันล้มด้วยมามือดีวิปเปียวนี่นะกูเออ สิ่งกูเจ้าไหนอ๋ออะไรเช่นโลกุลูกวะเนี่ยอดีตยังชีวูลูกวะเนี่ยภาวนาเมียเนี่ยรู้ว่าตัวเองจงบ่มือดีวิโดตบ่เป้าเดียร์เนี่ยเปล่าละกูเรียนจงเนี่ยตัวเองจงบ่มานาเลยตบ่เป้าเดียร์เนี่ยพิจารณาลุชิภาวนาเมียเนี่ยพิจารณา อายุเวลาเปลี่ยนเนี่ยนะมันลดละบูสิ่งกูเปลี่ยนไหนลดละมีสิอุบมาไอ้มาเนี่ยดีลูนี่ได้มีนี่นะเว้ยมีนั้นมีนั้นก็เราพิจารณาได้สิแล้วที่อายุเนี่ยนะค่ะมีตาสิพิมพ์ไหมตาโมยแต่ที่ตมาเรียนเนี่ยพิมพ์ไม่สนอายุว่าเราเปลี่ยนแต่ไม่รู้เลย สิ่งที่เปลี่ยนมาบ้างไอ้เราโตแล้วพินาบินลบไปพินาบินดีสิ่งที่เปลี่ยนเนี่ยตัวที่ท้าจริงสิ่งที่เนี่ยตัวที่ท้าใจบอกเนาะท่านไหนบอกยี่จีว่าเลยยี่จีรู้เปลี่ยนยุคสมัยยุคอะไรก็สั้นแล้วมาเว้ย ที่อาทุบเด็กก็ยุบว่าเทียนชาเลยตัวยุบว่าดีซะสิ่งก็แค่เด็กอายุยุบว่าแค่เด็กแล้วลีเชียนมีอะไรมาตัวพี่พี่ยินดีแล้วย้อนสิ่งนั้นละย้อนสิ่งนั้นละที่อาทุบเด็กย้อนกันที่สิ่งใบมันย้อนแล้วสิ่งดันนุบัตนาวจวนยันอยู่ในอาทุบตาบุรุษเลยดาวย้อนสิ่งนั้นย้อนไปวิธนาไปเราเนี่ยมาปีบ่หูไม่ยาวบ่หู
kaya wedana sikta dhamma so dhamma nupadana athi chwanyan chin chin a thum nai ma bawa ma ni lo ya ba le ma tia ne ni me so ni lo ya ba le ai law ma ma chwan chin le u so yin bawa de ma tia yauk lo so ma shi do ma lwe ba bawa tacha dhamma tacha bawa de dhamma ma yauk ma na u dhamma shi de ni ya bawa lai ni ya Bawane damane tatale pitwa bi suri. Bawaba, teshiana, niatana, ya, lulla po babu, dibe si babali. Pajamalu, the dibetanea, baba, amiene, kaya lisa, kaya nubadana, be with an anubadana, be sit that nubadana, e kaya will not sit that donguloa, Ugudalwa Mahuga, with the mother bawa, with the baba, the manubadana chiba. อารมณ์ธรรมะตะบาวะจีเว้ยสอตะบอป่องเนี่ยไอ้เนี่ยမျိုးยากกว่าดิสอบัวมาเนี่ยแท้อะยังลุ่นละตัวมาดิเออลောบะเสกกูชุเลยโทสะเสกกูชุรอบาทุเลยโทสะผิดเนี่ยหลุดเดียวจี้จี้บาเปียอะไรเว้ยจี้จี้บา Tu dora apa ni le cemah biaya je. Di dora itu bawa nenek orang nak le ni. Kong la, su la. Elu eh, dora segu, dora apa ni le segu, tadi tahu cici ba. Dora apa cici se, yo yo dua balik. Dora ane ne la balik. Tadi tahu ni le. สิกะตีล่ะก้องเนี่ยก้องมันตีเลยซูเนี่ยซูมันตีเลยเตชาตีเลยไอ้เตชาตีล่ะพี่ส่วนดิหลูดอดะถั่วลงไม่เอาถั่วฉินมาแล้วอ่ะปะสันเบบี้ถั่วขึ้นแล้วถั่วลงไม่เอาอะกูว่าเนาะดอดะผิดไปส่วนบ้ามาตาลงไม่เอา ဘသူမှလည်းတလို့မရသူအရှင်ကုံတော့ပဲတော့လာတစ်ခါဖြစ်လိုက်ချက်ချင်းညင်းအောင်ရှုနိုင်တယ်လူညင်းအောင်ညင်းနိုင်တဲ့ဉာဏ်မျိုးရှိပြီလား တော့မှာဖြစ်ဘူးလို့ပြောလို့မရဘူးဖြစ်เสียရှိရင်ဖြစ်အောင်မှာပဲကိုယ်လေပဲနဲ့ကိုယ်ပေါ့ဒေါ်ဘာဖြစ်เสียရှိနေဖြစ်အောင်မှာပဲဒေါ်ဘာဖြစ်เสียရှိနေဖြစ်အောင်မှာအဲ့ဖြစ်တဲ့လောကိလေသာတွေကိုဘယ်လောက်မြန်မြန်ငြင်းစင်ငြင်းစင်နိုင်လဲအဲ့တတိမြန်ရင်အာကုံးလာရင်ဖြစ်တော့ဖြစ်ခွင့်မရတော့ တရားအတ္တမရတရားအထုတ်နေရုပ်ကြီးခဏခဏပြောအရင်ဆိုရင်ဖြစ်တယ်အခုမဖြစ်တော့ဘူးပါကြောင်းလဲတတိတမရိညာနဲ့ဖြစ်ဖြစ်အကောင်းလာတဲ့အခါကျတော့ကိလေသာတွေပါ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 သွားလို့အဲ့လိုနေထားမျိုးရအောင်ကြိုးစားပါ ตนเองลงอัธรว่าอฉิ่มไม่พ้นมาเนี่ยคือมาอาจารย์ไม่อยากหรอกฉี่เนี่ยยะละเราเลยว่าเสร็จๆเล็กๆนี่เนี่ยซั่วๆเมียๆอัธรว่าตามมุชิชิอยู่ๆติๆลีลีซาเตียตัวเตียอัธรเนี่ยไอ้โหลอัธรอ่ะลีลีซาก็อัธรเตียก็ตู้ส่องๆอยู่ตู้ก็เปลี่ยนส่องๆเลย ตู้มันส่องเฉาะตู้ก็เลยคิดไม่ใส่หรอกเตียอ่ะตึกเตียอ่ะเตียอ่ะตึกเตียอ่ะกูอ่ะตู้ส่องเฉาะเลยตู้ก็กูเปลี่ยนส่องเฉาะเลยกูบ่มาหมดทีละกูเตียบ่มาบ่รู้ตบอท่าเลยอ้าท่นนี่เรามาปอกเป็ดๆอ้าท่นตะละเตชาอ้าท่นตะละใส่บาละบาลุตะละ
No, you did the lady Sasali at Topa. Be out of that jewelry. The Luchabu now was she learning the book. Sinanian, she did the other out of the Jewish away. Tatama. เสียงอะไรตัวนั้นลุ่มมาเว้ยสุราลีโอที่สิเชนุกูกูเนี่ยกูเสียงเนี่ยกักขันเนาะเสียงยังก็กัดตัวอะไรติ้งกักขันน้ำมันมาสิสิสิน้ำมันมาเนี่ยทักกันทักกันทักกันเต้นเนี่ย She did not do ที่ยงเลยที่ยงเลยชูมีสังกัดเชียร์เราอย่างนี้เปลี่ยวเลยสังกัดที่ยงที่ยงตรงนั้นอาไม่ยังไม่ใส่ไปที่ยงที่ยงเลยสุดจ้าจ้าลูกอย่างนี้อาได้ใส่ลูกตาปูมีอะไรมีองค์ร้อนได้สิ่งกันมีองค์ได้สิ่งกันอาใส่ได้จ้าอะไรตอนมีองค์ร้อนอยู่ในงานจ้าอะไรที่อาถูกต้องในองค์ลูกตา ย่านนี่จ้าเราพาเปลี่ยวเลยสู้ดูเราไม่ย่าเราสิเดียบย่านเจ้แม่เมจิเราพูดลูกเลยสู้ตอนนี้กูสู้ย่าอาทุกย่านนี่เราจะเราสิ่งกันกูน้อยกว่าสู้ลูกเราไม่ย่าเราสู้จีลูกไม่ย่าเราย่องน้อยกว่าเราดูแลแทบกูต้องทำย่าด้วยอาเปลี่ยวกว่าที่อาสุรามีมีตาตาลีเพียงเลยรูปเปลี่ยวเลย ที่แม่แม่ตาตาลีอยู่ส่วนนี้แม่ลงไงส่วนจ่าลีกองลีจ่าลีกองเนี่ยนอกส่งเชียงอนุชาส่งเชียงอาเชียงเนี่ยตีจีส่งเชียงเนี่ยวันนี้อยากทำเรามาไทยไม่เนี่ยดีเดียวเนี่ยตั้งยาเราอีทาร์มอหายเนี่ยมอหายเนี่ยตั้งยาเราอีทาร์นู้นเราไทยไม่เนี่ยมอมัวว่าอีอยู่เนี่ยทราบอยู่ดีท่าท่า ไปพี่ไปเนี่ยโน้จ้าอะไรนี่นี่มีเลยอายุยังเลยพี่อ่ะมาบุนี่มีเลยตรีตมันยังเลยเก่าเลยพี่อ่ะจ้าอะไรปอยปอยเนี่ยยานี่เราสวยสิ่งก็เสียยากยานไปสวยนี่รู้ตีกองทีเรียนแล้วซะ ไอ้ดอมอ่ะไอ้ลูกของสาวลูกของนี่พี่หลับวะอ่ะใช่ยี่จีเดียร์ลูกเปล่าเพราะว่าที่อ่านไทยนี่แหละเนี่ยข้างนี้เป็นยาวเลยเนี่ยพี่ชาบเลยวะพี่เชียงพี่เว้ยโอ้บัดยานี่อะไรตัดตาเนาะ โอเควันนี้อันนี้ก็ตัดตาเลยลูกเช่นเตียงอันนี้เป็นมาลูกเชื่อไม่ได้เลยลูกว่าผมก็เชื่อไม่ได้ใช่เชื่อไม่ได้หรอกเพราะว่าในนี้จะมองว่าในนี้จะว่ามองว่าในนี้อะไรมาตัดตาเลยลูกเช่นเส้นอะไรที่ตีล่าสาวตีเรียกลูกเนี่ยมาคิดเลยนะอาจีเรียกลูกว่าแค่เด็กตอนตีล่าชีกันไม่ใช่เด็กตั้มมาดีเป็นยังไงมาเบียวเดียว ตีล่าเศร้าตีเนี่ยเชิงมาเราคิดดีนะอาจจะรู้ว่าแค่เด็กแต่ยังทำย้อนเนี่ยตู้เต็ดตาแต่เนี่ยมันตาแต่เป็นอาเป็นมาตาตาบุเป็นมาแล้วโอ้ทำไมเชิงไม่ใหญ่แต่เนี่ยใหญ่แต่เป็นอาบุเป็นมาใหญ่เนี่ยรู้ว่าใหญ่กว่าใหญ่เชิงเนี่ยไม่ใหญ่แต่เป็นมาเนี่ย ชิ้นนี้อะไรเนี่ยมันใหญ่เอาไปใหญ่นี่จะสุดโอ้ยมันตั้งแต่ตู้เตยยันเปรมาเนี่ยตั้งแต่รวยเลยช่างแต่กินอะไรอันนี้ดีต่อวันนี้เนี่ยอันนี้
ไอ้เจ้าลูกเนี่ยตั้งแต่ไหนเล่าที่อาถรรพ์นี่ไอ้ข้าเนี่ยยาวไม่ได้ไม่ยาวหนีไปละพงไทยก็เกรงว่าเปลี่ยนเลยไม่ไม่ไปได้ไหมเอาสีทาเลยลูกทาเลยเสียงตีโก้เอาตัวเชียงแปลงสาสีรัวแปลงสาเนี่ยถ้าจ้าละวะไอ้ตัวจ้าละวะ ที่แค่นั้นเดียวที่อาถูกกับกู้ตัดต่อหนีแล้วมาไหมไอ้ลูกดิเสียงยาวดองลูกที่เนี่ยตรงเนี่ยนี่มามาลิชูซาจับว่าที่ยาเนี่ยยาดาลียาสีชิโร่ยาดาลีขันธ์ที่เฉยเฉย ที่อาญาณที่เชนขันธ์ที่เชนเนี่ยสวยหมดเนาะที่คิดจะอุลลาวเนี่ยคิดจะอีเช่าอยากอยู่ตามบุรุษเลยเวลาเราอาทุเดชสุดเลยที่เนี่ยสิบกว่าไปเราเสด็จเนี่ยอาทุจะว่าเชนนั้นที่อาทุเชนตัวมันไม่ไหว